자 여러분들 소풍 갈 준비 되셨나요? 네! 소풍 가는 길 특집! 함께해 분들 나와주세요! 우와! 잘생겼다! 추억은 많이 만들수록 좋은 것 같아요 많이 만드세요 오늘이요 안 돼 안 돼 안 돼 점수 올라가 안 돼 그럴 수 없어 대연자 불러 함께 춤을 추워요 크롭 공주의 매력으로 널 가만두지 않겠어 아이고 아이고 나는 나를 붙이는 남자 엄청 보내고 향으로 이미 왕평한 이별이 돼 슬퍼도 울지 말아요 자 우리 소중! 렛츠고! 세상을 꺾고 뒤집을 트로트 여자들이 방송을 벗어나 시청자 앞으로 한 발짝 다가갑니다 가슴을 울린 노래와 방송에서 보여준 화려한 무대들 뿐만 아니라 최고 실력자들의 개인적인 매력까지 보여줄 예정입니다 미스트로3 전국 투어 콘서트 지금 시작합니다 빨리 왔어요 무더위를 날려버린 즐거움이 찾아온다 늘 새롭고 짜릿한 TV조선 신규 프로그램 이혼하기 전에 잠을 잘 못 잤어 너 아내로 오래 되셨잖아 사랑의 아픔을 겪은 뒤 다시 혼자가 된 사람들의 세상 적응기 그들의 고민과 성장이 담긴 리얼 관찰 프로그램 이제 혼자다 인생공부 절대 어렵게 하지마 대한민국 각 부녀 명사들로부터 삶의 지혜와 새로운 지식을 함께 나누는 강연쇼 주변에 있는 사람들까지 같이 밝혀줄 수 있는 인생을 빌려드립니다 거의 내 업계 혹시 남신 거 있어요? 사랑은 전략? 전 유전작작이 있다고 아니 사랑은 운명 DNA로 찾아가는 운명적인 사랑 최시원 정인선의 5간발동 로맨틱 코미디 주말 미니시리즈 DNA 러버 TV조선의 신규 프로그램들과 함께 시원하고 신나는 여름 보내세요